밤마다 기침, 영혼 털리는 피로, 늙어가는 피부에 절망하시나요? 이 지옥 같은 고민을 단번에 뒤집을 비밀이 여기 있습니다. 그건 바로 맹문동. 지금부터 몸이 놀랍게 변화하는 순간을 놓치지 마세요. 화면을 2번 톡톡 두드리면 온 가족 건강이 찾아옵니다. 맹문동의 효능 대공개. 첫째, 기관지 보호. 마른 기침가래를 잡고 목을 촉촉하게 만들어 숨이 훨씬 편해집니다. 둘째, 면역력 강화. 몸속 진액을 채워 면역세포가 활발해지고 감기 잘 안 걸리는 몸으로 바꿔줍니다. 셋째, 심장혈관 건강. 혈당과 콜레스테롤을 낮춰 피가 맑게 흐르게 도와줍니다. 넷째, 피부 보습 노화 억제. 수분을 꽉 붙잡아 피부까지 매끄럽게 만들어줘요. 기관지, 심장, 면역, 피부 노화까지 한 번에 잡는 약초, 바로 맹문동입니다. 감사합니다.